วัสดีค่ะ มาพ้อกันอีกแล้วค่ะ กับช่องมินี่แชนแนลคือเก่าจ้า พี่น้องมาเบิ่งดูนี่ น้ำลายแตกจ้าพี่น้อง รู้จักอยู่บ่จ้านี่ว่าแม่นอีหยัง หมากอีหยัง บ้านมินี่เอิ้นบักแงวเนาะค่ะ แต่ว่าบ่รู้ภาษากลางเพิ่นเอิ้นอีหยังค่ะ อันมันสิออกหวานๆ เปรี้ยวๆ น้ำลายแตกพี่น้องจ้า อยากซวงน้ำปลาแดกเด้ บ่ใส่ได้น้ำปลา นี่อยากกินน้ำปลาแดกพี่น้องจ้า อันนี้ก็ปรุงมาเรียบร้อยนะคะ พี่น้องเอ้ย มินี่แกะก่อน หมากแงว นี่ใส่ตาซะแล้วเนาะ หมากแงว หมากแงว บ่ทันได้กินอยู่พี่น้อง บ่ทันได้กินอยู่จ้า แต่ว่าหั่นแกะปากแล้ว อันนี้เขาเจ้าบ่ได้ปลูกเด้พี่น้อง มันอยู่เทิงป่าเทิงเขาพุ้นน่ะ มินี่ปีนอันนี้ ไปป่าไปเขามื้อนั้นล่ะจ้า อดบ่ได้พี่น้องเอ้ย เดี๋ยว มินี่ทื่นจักบาดก่อน ใส่น้ำปลาแดก ปกติใส่น้ำปลา ใส่อันน้ำตาลเนาะจ้ะเนาะ อันนี้ปลาแดก น้ำปลาแดก กินหมากอันนี้ได้ซวงอีหลีเด้อพี่น้อง อ้วนขอน้ำตาลหน่อยดิ ส้มคักพี่น้อง ส้มๆ เปรี้ยวๆ ได้ซวงเลยค่ะนี่ พี่น้องจ้า มาค่ะ ครับ น้าเมย์ถ่ายคลิป หน่วยหน่อยก็จืน เม็ดน้อยก็กลืนอยู่เด้อค่ะ พี่น้องจ้า แซ่บ สีไทย สีใจจานนี่อยากให้เห็นเนาะ ใส่ข้าวคั่วพร้อมมันได้เลย แก้ง่วงพี่น้องจ้า เมารถเว้ย ปกติก็จะใส่น้ำปลาอันนี้ ใส่น้ำปลาแล้วก็อันน้ำตาลนี่จ้ะ โอ้ย แมงวันตัวนี้สิจับกินซะดอก อื่นเสยลังหน่วย อ้าย ขอน้ำตาลหน่อย น้ำตาลให้หน่อย แต่คำไหม น้ำตาลก็พี่น้อง อุ้ย ใส่น้ำปลา ตัวแนวมันน้ำปลา น้ำตาลเนาะ อันนี้อยากกินเหมือนปลาแดกเลย กินเบิดนี่แล้วก็ขี้เหี้ยเลยแล้ว มาเด้อจ้า ผู้ใดอยากตาแจ้ง แจ้งจ่างป่างพี่น้องจ้า ฝนตก ขออนุญาตคายเม็ดมันด้วยพี่น้องเด้อ บักพริกผง แม่เพิ่นคั่วมาให้ตั้งแต่สกลพี่น้องจ้า เผ็ดเผ็ด ใส่หน่อยเดียวนึง อันคั่วบักพริก คั่วข้าวคั่วตำให้ลูกอย่างดี ถ่ายหยังให้เบิ่งก็เบิ่งเด้อพี่น้อง เบิ่งให้เด้อจ้า หมากไฟ บ่แฮงแล้ว กินทั้งหมากไฟบักเงี้ยวพี่น้องจ้า แซ่บที่สุดมัน หมากไฟนี่แซ่บเป็นสมเหมือนกัน คือเป็นด้วยนะ คายเม็ดมันพอแซ่บแม่จ้าพี่น้อง หนูว่า วันนี้กลืนเม็ดกับสิคิดพ้อตอนปวดขี้ ตาสว่างจังหน่อย มันก็ผัดแซ่บเลยเด้พี่น้อง มันรสชาติที่มันส้มๆ หวานๆ เนาะค่ะเนาะ ยังมาได้น้ำแบบที่เฮาเฮ็ดจังซี่ มันแบบเข้ากัน นี่ล่ะพี่น้อง ลิ้นจี่อีสาน บักเงี้ยว แต่กี้หนูไปอยู่บ้านแฟนใหม่ๆ หวานหวาน เดี๋ยวนี้มันคือมีแต่ส้มๆ กินเงี้ยวก็ต้องกินหมากไฟ หมากไฟนี่แซ่บ นี่ก่อน แล้วจ้า พ้อกันคลิปหน้าจ้าพี่น้องจ้า ส่วนกินหมากแงวหมากไฟพอให้ตาแจ้งพี่น้อง มีแฮงจ้ะ จั่งใดก็พ้อกันคลิปหน้า ขอบคุณหลายๆ จ้า บ๊ายบาย